도서관. 이 동네로 이사 온 뒤 나는 거의 매일 이곳에 온다. 이 도시엔 익숙한 것도 반가운 얼굴도 없다. 책만이 침묵을 견디는 내게 말을 걸어주는 유일한 존재였다. 그날도 평소처럼 백석 시집을 꺼내 들고 창가 자리에 앉았다. 그리고 그가 들어왔다. 그 남자. 짙은 눈썹, 무겁게 깔린 어깨, 무언가를 오래 참아온 듯한 조용한 기움. 나는 그를 보지 않으려 했지만 계속 시선이 갔다. 참 이상했다. 누군가의 기척이 이렇게까지 가슴을 흔든 적이 언제였던가. 그는 책장 앞에 멈춰 섰다. 그리고 내 시야에 천천히 들어왔다. 나는 먼저 말을 걸고 싶었다. 망설이다가 결국 입을 열었다. 여기 자주 오시나요? 그는 조금 놀란 얼굴로 나를 보았다. 그리고 고개를 천천히 끄덕였다. 네. 가끔요. 그의 목소리는 생각보다 낮고 내 귀에 깊게 박혔다. 나는 괜히 웃었다. 너무 오래 혼자 있었나 싶었다. 저는 매일 와요. 이곳이 혼자 있기엔 딱 좋더라고요. 그는 고개를 끄덕였다. 내 말을 흘리지 않고 온전히 듣고 있는 느낌. 그건 오랜만이었다. 이 시인 좋아하세요? 그는 시집을 보기보단 내 손을 바라보았다. 그 시선이 이상하게 따뜻해서 나는 잠깐 숨을 고르지 못했다. 네. 감정이 솔직하죠. 때로는 위험할 만큼. 그의 말 한마디가 내 안에 오래된 무언가를 흔들었다. 나는 그가 조금 궁금해졌다. 그날 밤 나는 좀처럼 잠이 오지 않았다. 책장을 넘기던 그 손, 짙은 눈동자, 그리고 내 말을 놓치지 않던 귀. 그는 아무것도 하지 않았지만 나는 그를 떠올리며 한참을 앉아 있었다. 젖은 기억처럼 그가 내 마음에 스며들고 있었다. 나는 이틀을 기다렸다. 도서관에 앉아 그의 모습이 문 너머로 다시 들어오기를. 말도 안 되는 일인 줄 알았다. 하지만 그는 진짜로 왔다. 나를 본 순간 잠깐 멈추던 그의 시선. 무심한 듯 보였지만 그 안에 머무는 시간이 분명히 있었다. 나는 숨을 삼키고 조용히 웃었다. 기다렸어요. 혹시 다시 안 오실까 봐요. 그는 놀란 듯한 얼굴로 나를 봤다. 그리고 잠시 침묵이 그른 뒤 낮은 목소리로 대답했다. 저도 다시 보고 싶었습니다. 그 한마디에 가슴이 뛴다. 말 한마디가 이렇게 따뜻할 수 있다는 걸 오래 잊고 살았다. 나는 그를 보며 조심스럽게 의자를 당겼다. 살짝 우리의 무릎이 닿았다. 아주 짧게. 하지만 생각보다 오래 여운이 남았다. 그는 피하지 않았다. 나도 몸을 움직이지 않았다. 그 따뜻함. 이제 와 닿기 시작한 사람의 체온. 오래도록 만지지 않았던 그 느낌이 나를 흔들었다. 혼자 있는 시간이 좋긴 한데요. 가끔은 누군가의 숨소리가 들리는 게 더 편할 때가 있어요. 그는 말없이 고개를 끄덕였다. 내 말에 가볍게 웃음이 섞인 눈빛이 닿았다. 그리고 그 눈빛이 내 입가를, 그리고 가슴 위를
조용히 지나가는 기분이 들었다. 같이 앉아 있어도 말이 없으면 더 편할 때가 있죠. 나는 고개를 끄덕이며 그의 손을 잠시 바라봤다. 크고 단단해 보였고 무언가를 오랫동안 쥐고 버텨온 손. 무의식적으로 내 손이 그의 손등에 살짝 스쳤다. 실수였다. 정말로 실수였는데 그는 아무 말 없이 그 손을 그대로 두었다. 그리고 나도 피하지 않았다. 이 온니 생각보다 괜찮네요. 내 몸이 기억해냈다. 사람을 만진다는 감각, 누군가를 느낀다는 이 부끄러운 떨림, 심장이 빠르게 뛴다. 하지만 좋다. 살아있는 느낌. 내가 여전히 여자로서 느끼고 있다는 증거. 그날 우리는 손을 잡지도 않았고 입술을 맞추지도 않았다. 그저 무릎과 손끝이 잠깐 스쳤을 뿐이다. 그런데도 나는 집으로 돌아오는 내내 내 피부가 그의 체온을 기억하고 있다는 걸 느낄 수 있었다. 도서관이 아닌 곳에서 그를 다시 만나게 될 거라고는 사실 기대하지 않았다. 그저 그가 내게 먼저 말해줬다는 사실. 커피 한 잔 괜찮을까요? 그 말 하나로 나의 하루는 전혀 다른 온도를 가지게 되었다. 좋아요. 커피는 혼자 마시는 것보다 누군가와 마시는 게 훨씬 따뜻하니까요. 우리는 근처의 오래된 카페에 앉았다. 햇살은 여전히 부드러웠고 테이블 위에는 따뜻한 라떼 2잔, 그리고 조금 서툰 긴장이 놓여 있었다. 이렇게 마주 앉아보니 좀 낯설죠? 그런가요? 전 그렇게 낯설지 않은데요. 그는 커피를 한 모금 마셨다. 그리고 내 시선은 무심코 그 잔에 닿았던 그의 입술 자국을 따라갔다. 어딘가 뜨거웠다. 나는 내 라떼도 입술에 댔지만 아무 맛도 느껴지지 않았다. 온 신경이 그의 잔에 묻은 입술 자국에만 쏠려 있었다. 그의 눈이 내 시선을 따라왔다. 그리고 우리는 동시에 서로를 응시했다. 말이 없어도 지금 우리가 무슨 생각을 하고 있는지 알 것 같았다. 내가 먼저 고개를 숙였다. 입술이 뜨거웠다. 혼자 오래 지내셨죠? 네. 처음엔 괜찮았어요. 혼자 있는 게 익숙했고 편했거든요. 근데 이상하게 요즘은 사람 손이 가끔 그립더라고요. 그는 아무 말도 하지 않았다. 하지만 테이블 아래 내 손 가까이로 그의 손이 천천히 움직이는 게 느껴졌다. 그 손이 나의 손에 닿기까지는 몇 초의 시간이 필요했다. 하지만 그 짧은 순간 안에 나는 숨을 쉬는 걸 잊었다. 그리고 그의 손가락이 내 손등 위로 살며시 얹어졌다. 괜찮아요. 이렇게 조금씩 다가오는 거. 그 손길은 성급하지 않았고 억지스럽지도 않았다. 마치 오랫동안 누군가를 기다려온 손처럼 조심스럽게 내 온도를 확인하고 있었다. 나는 내 손을 뒤로 빼지 않았다. 오히려 조금 더 그 손등 위에 손가락을 포개었다. 우리는 그저 테이블 너머로 서로의 손만 느끼며 잠시 아무 말 없이 앉아 있었다. 그 시간은 짧지 않았다. 커피는 어느새 식어 있었고
내 잔엔 입술 자국 하나 남아 있었다. 그가 그걸 보고 잠깐 멈춰 바라봤을 때 나는 깨달았다. 오늘의 이 자리, 이 입술, 그리고 이 조용한 터치가 우리 사이의 첫 장면으로 오래 남을 거란 걸. 그리고 내 마음은 이 한 걸음 아주 깊숙한 곳까지 가 있었다. 손이 닿았던 그날 이후 나는 자꾸만 그 사람의 온도를 떠올렸다. 밤이 되면 잠들기 직전 그의 손이 머물렀던 내 손등에 내 손가락이 자꾸 닿았다. 기억 속의 감촉을 내가 스스로 다시 느끼고 싶어서 따뜻했었죠. 그 손. 그날 밤 그가 먼저 연락을 했다. 산책 같이 하실래요? 나는 대답하지 않고 코트를 꺼내 입었다. 전화기를 내려놓고 집을 나서는데 한 마디도 필요 없었다. 그와 함께 걷는 밤은 낮보다 조용했고 도서관보다 더 깊었다. 이렇게 나란히 걷는 거 오랜만이네요. 저는 처음이에요. 누군가와 밤에 걷는 건. 거리는 조용했다. 가로등 불빛 사이로 그의 옆모습이 들쑥날쑥 드러났다. 나는 그의 팔에 살짝 팔꿈치를 댔다. 자연스럽게 걸으면서도 내가 그를 조금 느낄 수 있도록. 그는 놀라지 않았고 천천히 팔을 더 내 쪽으로 기울였다. 이제 우리는 팔을 맞댄 채 걸었다. 작은 접촉. 그것만으로도 가슴이 빨라졌다. 어느 벤치 앞에 이르렀을 때 그가 먼저 멈췄다. 나는 아무 말 없이 앉았고 그도 옆에 자리를 잡았다. 밤 공기는 차가웠지만 나는 조금도 떨리지 않았다. 그가 앉자마자 나는 조용히 내 손을 그의 무릎 위에 얹었다. 말없이, 아무 설명도 없이 이렇게 닿고 싶었어요. 괜찮죠? 그의 몸이 살짝 굳는 것이 느껴졌다. 그러나 곧 그가 숨을 길게 내쉬었다. 그리고 내 손 위에 자신의 손을 덮었다. 우리 손은 서로를 꼭 잡은 것도 아니고 얽힌 것도 아니었다. 그저 포개어져 있었다. 이젠 누구도 숨기지 않았다. 나는 그의 손가락을 따라 천천히 손을 움직였다. 무릎에서 허벅지 쪽으로 아주 짧은 거리. 그는 아무 말도 하지 않았다. 하지만 손을 빼지도 않았다. 당신이 조용히 있는 이 순간이 너무 좋아요. 아무 말도 없이. 그저 내가 여전히 여자라는 걸 느끼게 해줘서. 그 순간 나도 몰랐던 나의 욕망이 조용히 일어섰다. 단지 그의 온기를 느끼는 것만으로도 너무 깊은 무언가가 나를 휘감기 시작했다. 이제 나는 그에게서 도망치고 싶지 않았다. 그날 밤 나는 혼자 걷지 않았다. 그리고 혼자 잠들지도 않았다. 그가 내 침대에 있었던 것은 아니었다. 하지만 그의 온기가 내 몸 안 어디엔가 깊이 남아 있었고 그 따뜻함은 밤새 나를 꼭 안고 있었다. 나는 다시 여자로 깨어나고 있었다. 그날 밤 우리는 아무 계획 없이 같은 방향으로 걸었다. 조용히 서로를 바라보지도 않으면서 손은 자연스럽게 포개어져 있었다. 도서관도 아니고 카페도 아니고 그저 방. 그리고 우리 둘.
오늘은 그냥 가지 말아요. 내가 먼저 말했다. 말하고 나서도 얼마나 오랜 시간 그 말을 삼켜왔는지 알 수 있었다. 그는 대답하지 않았다. 다만 그의 손이 조금 더 단단히 내 손을 감싸왔다. 그리고 우리는 내 집 문 앞에 섰다. 문을 열고 들어오자 공기마저 조용했다. 그는 현관에 조용히 서 있었고 나는 말없이 손을 뻗어 그의 외투 단추를 하나씩 풀었다. 천천히 그리고 조심스럽게 내 손이 그의 가슴께를 스칠 때 그는 눈을 감았다. 그 모습이 아주 아름다웠다. 괜찮아요. 저 무섭지 않아요. 우리는 말없이 거실을 지나 침실 앞에 섰다. 나는 그를 바라봤다. 어둠 속에서 그의 얼굴은 형체보다 숨소리로 느껴졌다. 그가 먼저 내 볼에 입을 맞췄다. 짧고 가볍고 하지만 모든 것이 담긴 키스였다. 나는 숨을 들이켰다. 그 숨은 목에서 가슴으로 내려왔고 가슴에서 허리 아래로 서서히 퍼져갔다. 그는 천천히 내 머리칼을 넘기며 목선을 따라 입을 댔다. 나는 그를 끌어안았다. 내 손이 그의 등 위로 올라가며 몸 전체를 감싸 안았다. 우리는 말없이 침대 가장자리에 앉았다. 그리고 내 손이 그의 손을 끌었다. 그 손을 내 허벅지 위에 얹었다. 여기부터 시작해줘요. 그의 손이 내 허벅지에서 서서히 안쪽으로 움직였다. 내 숨은 점점 짧아졌고 심장은 소리 없이 파도처럼 부서졌다. 그의 입술이 내 쇄골에 닿았을 때 나는 눈을 감았다. 어둠 속에서 우리는 서로의 몸을 읽어가듯 조용히 하지만 확실히 서로를 감싸 안았다. 오랜만에 나는 스스로를 여자로 느꼈다. 욕망으로, 뜨거움으로 전부를 내어주고 싶은 사람 앞에서 그날 밤 우리는 말보다 몸으로 대화했다. 내가 감춰왔던 외로움과 그가 참아왔던 그리움이 한꺼번에 터져 나와 서로의 피부에 남았다. 숨을 삼키는 밤이었다. 그러나 그 숨은 더 이상 혼자만의 것이 아니었다. 아침이었지만 커튼을 걷지 않았다. 빛이 스며들면 모든 것이 현실로 돌아갈 것 같아서 나는 그의 팔에 머리를 기댄 채 눈을 감고 있었다. 하지만 자는 척을 하고 있었다. 그의 손이 내 어깨 위를 천천히 쓰다듬고 있었기 때문이다. 그 손길은 더는 욕망을 향하지 않았다. 그저 확인하는 듯, 기억하려는 듯, 그리고 사랑하려는 듯. 깨어 있어요? 근데 당신 손이 너무 부드러워서 일어나고 싶지 않네요. 그는 웃었다. 그 웃음이 내 등 뒤로 느껴졌고 나는 스스로도 모르게 조금 더 그에게 등을 밀착시켰다. 그의 손이 등에서 허리로, 허리에서 엉덩이 쪽으로 천천히 내려왔다. 하지만 어젯밤의 격렬함은 없었다. 이 손은 지금의 나를 조금 더 오래 기억하고 싶은 손이었다. 이 손끝이 다 말해줘요. 이치수금.
당신이 나를 어떻게 보고 있는지 그는 대답하지 않았다. 대신 그의 손이 내 팔뚝을 타고 올라와 내 손 위를 덮었다. 손가락과 손가락이 얽혔다. 가볍게 쥐는 것도 세게 잡는 것도 아닌 그냥 천천히 감싸는 동작. 나는 그 손을 감싸며 속삭이듯 말했다. 당신 손이 내 안을 지나갔던 거 잊고 싶지 않아요. 침묵이 흘렀다. 그 안엔 무겁지도 가볍지도 않은 감정들이 가득했다. 사랑이란 단어보다 더 복잡했고 섹스보다 더 깊은 무언가. 그건 마치 서로의 숨이 천천히 섞여가는 과정 같았다. 나는 천천히 몸을 돌려 그의 얼굴을 마주 봤다. 가까이서 본 그의 눈동자는 어젯밤보다 훨씬 부드러웠다. 그리고 그 부드러움은 내 가슴을 다시 흔들었다. 당신과 나, 이제는 다시 돌아가기 어려울 것 같죠? 응. 그리고 나는 그게 좋아요. 그날 낮, 우리는 다시 서로를 안았다. 욕망이 지나간 자리에 남은 건 더 천천히, 더 진하게 스며드는 사람의 체온이었다. 몸은 어젯밤보다 훨씬 가까웠고, 마음은 어젯밤보다 훨씬 더 벌거벗고 있었다. 우리는 그날 낮, 함께 커피를 마시지 않았다. 침실에서 나오자마자 그가 내 어깨를 가볍게 잡았다. 나는 그 손을 떼지 않았다. 주방 한가운데에서 나는 그를 마주 봤다. 햇빛도 들어오지 않았고 커튼도 걷지 않았다. 그저 둘만 있는 공간, 둘만의 공기, 그리고 멈춰 있는 시간. 괜찮을까요? 지금 내가 먼저 바라보고 있잖아요. 내가 먼저 그의 셔츠 단추를 잡았다. 하나, 둘, 천천히 단추를 풀 때마다 그의 피부가 드러났다. 그리고 나의 시선은 그를 천천히 삼켜갔다. 그는 움직이지 않았다. 말도 하지 않았다. 단지 그의 눈이 나의 입술을 따라 움직이고 있었다. 나는 그 시선이 좋았다. 나를 여자로 만들어주고 있었으니까. 내가 이렇게 당신 앞에 서 있는 거 이상하지 않아요? 그가 대답 대신 내 허리에 손을 얹었다. 그리고 내 등을 천천히 밀었다. 나는 자연스럽 뒤로 물러섰고 내 등이 거실 벽에 닿았다. 벽의 차가움과 그의 몸의 열기가 등과 가슴 사이에서 섞였다. 이런 연희 씨가 좋아요. 아주 많이. 그의 입술이 내 목선 옆으로 가까이 왔다. 입을 맞추지는 않았지만 숨이 닿았다. 그 숨결에 나는 허리를 살짝 젖혔다. 몸이 반응하고 있었다. 욕망보다 빠르게 감각이 그를 원하고 있었다. 여기서 해도 괜찮아요. 지금 당신이 원한다면. 그 순간 그의 손이 나의 다리 옆선을 따라 허벅지까지 닿았다. 천천히 올라오지 않았지만 멈춰 있지도 않았다. 나는 그의 눈을 바라봤다. 그리고 숨을 삼켰다. 이건 사랑의 속도는 아니었다. 하지만 욕망이 감정을 지나 몸에 닿기 직전의 속도였다. 나는 그의 손을 잡아 내 목 뒤로 이끌었다.
그가 나를 바라보며 묻지 않아도 나는 이미 답을 주고 있었다. 그는 내 어깨에 입을 댔다. 나는 눈을 감았다. 지금 이 순간 나는 여자였고 원하고 있었고 피하지 않았다. 책장 맨 아래 그동안 열지 않았던 낡은 상자가 하나 있었다. 나는 그 앞에 앉아 무릎을 끌어안고 한참을 움직이지 못했다. 그가 내 옆에 조용히 앉았다. 그는 묻지 않았다. 하지만 나는 스스로 꺼내기 시작했다. 사진, 편지, 시간이 바랜 얼굴. 그 안에 나는 지금과는 다른 여자로 웃고 있었다. 이 사진, 남편이에요. 7년 전에 떠났어요. 그 뒤로 나는 내가 여자인지도 사람인지도 잘 몰랐어요. 그는 내 말에 아무 말도 하지 않았다. 나는 그 침묵이 고맙고 미안하고 위로가 되었다. 당신이 처음 손을 잡았을 사실 내 마음이 반쯤은 죄책감이었어요. 그를 배신하는 것 같아서. 그의 손이 조용히 내 손등 위에 닿았다. 그 손이 나를 판단하지 않는다는 걸 나는 단박에 알 수 있었다. 그 손에는 욕망도 설렘도 있었지만 무엇보다 나를 사람으로 받아들이는 따뜻함이 있었다. 나는 손을 쥐었다. 그리고 조금만 더 용기를 냈다. 지금 내 옆에 있는 당신이 그 사람의 자리를 대신하는 게 아니에요. 나는 그냥 내 안에 아직 살아있는 나를 당신이 꺼내준 것 같아서. 나는 당신이 지금 어떤 사람인지가 좋아요. 지금 이 사진 속 사람이 아니라 지금의 당신. 그 말에 나는 울지는 않았지만 눈을 감았다. 그리고 그의 손을 내 뺨으로 가져왔다. 그의 손이 내 얼굴을 감싸는 순간 나는 이 사람과 함께 하고 싶다는 마음이 처음으로 두려움 없이 나를 덮는 걸 느꼈다. 지금의 나는 그때보다 더 깊어졌어요. 당신이 그 깊이에 빠져도 돼요. 그날 밤 우리는 침대에 들지 않았다. 거실 소파에 나란히 앉아 말없이 서로의 온기만 느꼈다. 무릎이 닿고 팔이 포개지고 숨결이 가까워지는 그 시간이 세상의 모든 대화보다 더 진실했다. 그의 손끝이 다시 내 피부 위를 지나갈 때 나는 알았다. 나는 지금 이 사랑을 기억과 비교하지 않아도 된다는 걸. 이젠 내가 기다리지 않기로 했다. 그가 먼저 입을 맞추기를, 그가 먼저 손을 얹기를, 그가 먼저 침대를 향해 몸을 움직이길. 그런 모든 먼저를 이번엔 내가 하고 싶었다. 오늘 밤 내가 당신을 먼저 안을 거예요. 괜찮죠? 그는 당황하지 않았다. 다만 나를 바라보는 눈이 천천히 뜨거워졌다. 그 시선조차 지금은 나를 부끄럽게 하지 않았다. 오히려 나는 그 눈빛을 즐겼다. 그가 나를 바라보며 원하고 있다는 그 모든 증거를 나는 천천히 침실로 향했다. 그가 따라왔다. 말없이. 그러나 확실히 침대 옆에서 나는 돌아섰다. 그와 마주선 채 셔츠 단추를 하나하나 풀었다. 감추지 않았다. 숨기지 않았다. 옷이 흘러내리고 그가 나의 어깨선을 보았을 때 나는 미소 지었다. 나이 들면 여자도 더 대담해져요. 몸보다
욕망이 먼저 반응하니까. 그 말에 그는 내게 다가왔다. 그러나 이번에는 내가 먼저 그의 허리에 손을 감았다. 입을 맞춘 것도, 몸을 눕힌 것도 나였다. 나는 침대 가장자리에 앉아 그를 이끌었고, 그는 조용히 아무 저항 없이 따라왔다. 이렇게 당신이 오는 거 정말 아름답네요. 침대 위 그의 팔에 안긴 나는 이제 더는 숨지 않았다. 내 몸에 굴고 시간이 남긴 흔적, 살며시 늘어진 피부, 그 모든 것 위로 그의 입술이 닿았다. 나는 부끄럽지 않았다. 이제는 이 몸이 사랑받을 자격이 있다는 걸 알고 있었으니까. 이건 내가 주는 거예요. 그저 받기만 해요. 오늘은 내가 당신을 먼저 안고 싶으니까. 그는 그 말에 대답하지 않았다. 그저 내 허리 뒤로 팔을 돌리고 천천히 나를 눕혔다. 나는 힘을 빼고 그의 무게를 느꼈다. 그리고 그 위에서 숨을 쉬었다. 오늘 나는 그에게 기대는 사람이 아니라 그를 품는 여자가 되고 싶었다. 그녀가 먼저 눕던 날, 나는 여자로서 처음으로 내가 나를 선택했다. 욕망은 부끄러운 게 아니었다. 몸이 원한다는 건 삶이 아직 끝나지 않았다는 뜻이었다. 그리고 나는 그를 품은 이 밤의 기억을 끝까지 간직할 것이다. 나의 시작은 그의 품 안이 아니라 내가 먼저 내 몸을 열기로 한 이 순간이었다. 노을이 질 때면 나는 여전히 멈춘다. 바쁘지도 혼잡하지도 않은 그 시간 속에서 나는 나를 꺼낸다. 이제 내 안에는 두 개의 계절이 있다. 하나는 그와 함께 살았던 시간. 다른 하나는 지금 그와 함께 살아가는 시간. 오늘은 햇빛이 당신 닮았어요. 조용히. 그러면서도 확실하게. 따뜻하네요. 우리는 더 이상 매일이 뜨겁지 않다. 가슴을 뛰게 하는 일은 줄었지만 대신 매일이 조금씩 서로의 체온을 닮아간다. 그는 아침에 나보다 먼저 일어나 창문을 연다. 나는 커피를 내리며 그의 뒷모습을 바라본다. 그가 다가와 내 뒤에서 팔을 감싸 안는다. 그 짧은 포옹 하나로 나는 하루를 시작한다. 이렇게 하루하루 당신 옆에 있는 게 좋아요. 그게 아무 일 없어도. 사랑은 매번 놀라워야 할 필요는 없다. 오히려 매번 익숙해야 진짜가 된다. 나는 매일 당신 안에서 조금씩 젊어져요. 몸이 아니라 감정이. 그가 내 손을 잡는다. 그 손 안에 나는 이제 과거도 외로움도 넣지 않는다. 오직 오늘만, 그리고 오늘 속에 머무는 나만. 당신이 있어줘서 나는 이제 더는 기다리는 사람이 아니에요. 마지막으로 노을을 바라보았다. 태양이 지는 건 끝이 아니다. 그저 빛의 방향이 바뀌는 것뿐이다. 그와 함께 걷는 노을길 위에서 나는 생각했다. 이 사랑이 내 인생의 마지막 사랑이라면 나는 아주 잘 살아낸 거라고.